তফুর আলী ভাই। ওয়ালাইকুম আসসালাম। ও তফুর আলী ভাই, তফুর আলী ভাই। হ্যাঁ, কিতা? কই যাইতা? আমি তো বাজারেদি যাইতাম আছলাম। কেনে বে? না কইরাম, তুমি যে ডেলি কষ্ট করি যাও, আমার খুব কষ্ট লাগে। কেনে বে গিট্টু? তোর খারাপ লাগতো কেনে? ভাইসাব, আমার বাপ নাই, তুমি বড় ভাই, তুমারে দেখলে আমার বাপর কথা মনো অয়। অয়, তোর বাপ খুব ভালা মানুষ আছলা, আর ভালা মানুষ বেশি দিন বাঁচে না রে। ঠিকউ কইছো ভাইসাব, আল্লায় তুমারে হায়াত দেউক্কা। কান্দিস না রে গিট্টু, আল্লার হুকুম ছাড়া একটা গাছর পাতাও লড়ে না। তে আমি অখন যাইগি? না ভাইসাব, আমি আজকে তুমারে অউ মোটরসাইকেলো করি দিয়া আইমু। না রে ভাই, আমি ইতা দৌড়তাম পারি না, আমার ডর করে। ডরের কুন্তা নাই ভাইসাব, আজকে যুদি আমি তুমার আপন ভাই অইতাম, তে না করলায় নি অনে। আচ্ছা, ইলা কইস না, যাইমু নে। আগে ক ইখান কার আনছো? ইগু ভাড়া, না মানে, অউ আমার যে চাচার ঘরর ভাই আলাল, তার আর কি, তারে চালানি হিকাই দিরাম। তে আয়, দেখিস আবার অ্যাক্সিডেন্ট করস নি। না ভাইসাব, আমি গিট্টু মিয়া পাক্কা ড্রাইভার। উঠো। আয়, আয়। Oh my God! ভাঙ্গিলিছে রে, আমার কোমর ভাঙ্গিলিছে রে। ও ভাই। আমার কোমর ভাঙ্গিলিছে রে, গিট্টু রে। সর্বনাশ। সর্বনাশ। এ আল্লাহ। ওকে। ওই। ওই। আর কোমর ভাঙ্গি। বাবা তফুর আলী ভাই, বেশি দুখ পাইছো নি? ও মাই গো মাই। এ হর গুলামর ফুয়া। ও গুলামর ফুয়া হর। হর, আমারে মারিলিছস। হালার হালা। মোটরসাইকেল তোর 14 গুষ্টির মাঝে কুনুকে চালাইছিল নি? ও গুলামর গুলাম রে। মারিলাইছে রে ও। তোর 14 গুষ্টির মাঝে কুনুকে মোটরসাইকেল চালাইছিল? ও আল্লাহ আল্লাহ। মারিলাইছে রে, মারিলাইছে। ও সকিনা, সকিনা গো, ও সকিনা, সকিনা গো। উফ। ই কিতা অইছে তুমার? ই কেমন কিতা অইলো? ই লেংড়াই আটরায় কেনে? কইও না, ও গিট্টুর বাচ্চা গিট্টু আমারে মারিলাইছে। গিট্টু ভাইয়ে আবার তুমারে কিতা করলো? আমি ও ভাই পথেদি যাওয়াত আছলাম, পাইয়া কইলা আমারে, "ভাই কই যাইতায়?" আমি কইলাম, "বাজারো যাইতাম।" আর কইতো আমারে কই থাকি মোটরসাইকেল এখান লইয়া আইলো, আইয়া আমারে মোটরসাইকেলো উঠাইলিলো। তুমি তার মোটরসাইকেলো উঠলায় কিতার লাগি তে? আমি উঠতাম চাইছি না। তুমি উঠতায় চাইছলায় না, হে কিতা তুমারে জুরে উঠাইলিলো নি? না গো ধন, আমি উঠতাম আছলাম না। আমারে আখতা কইলো, "ও বা ভাই, তুমার আপন ভাইয়ে যুদি কইতা ইলাখান, তুমি উঠলায় না কেনে?" অউ আমি উঠি গেছলাম। আর বাদে কিতা অইলো, অউ অ্যাক্সিডেন্ট। ই ফুয়া ইগু বাদ, হে বেজাল ছাড়া আর কিচ্ছু করতো পারে না। আমারে দেখিয়া কিতা তুমার সুবিধা মনো অয়? আমারে ধরো, ঘরো লইয়া যাও। ময়না কই? ধরো এক জাগাত। আও। হ্যাঁ। ভাইসাব, তুমার ই অবস্থা কিলা অইলো? অউ গিট্টুর বাচ্চা গিট্টুয়ে সাইকেল থাকি ফালাইছে। হালার ভাই গিট্টু, আজকে চিনিলাইবে ময়নারে। ময়না রে, ও ময়না, মাথা গরম করিস না রে বইন। বাদে দেখমুনে, আগে ধরো তুমার ভাইরে ঘরো নেই। ওই গো বইন, আগে ধরো আমারে, ধরো আইয়া। আও, তুমারে দিয়া বাদে গিট্টুরে দেখরাম। ও বা গিট্টু ভাই, মোটামুটি 3540 আইবো নি? 3540 টেকার ক্ষতি অইছে। হ্যাঁ? কিতা কইলে? 3540 টেকা? আমি শেষ, আমি শেষ। তুমি শেষ অও না কিতা অও, ইতা আমি বুঝতাম নায়। আমার টেকা কুনতা দিলাও। ও বেটা আলাল, ভাইরে ইবার মাফ করা যায় না নি? কিলা মাফ করতাম কও? আমি কয়দিন আগে ইখান কিনছি ভাড়া দিতাম করিয়া, আজকেও তুমি কাম ঘটাইলায়। এ বেটা, ভাইয়ে তো ভাড়া দিছি বে। বুঝলাম ভাড়া দিছো, অ্যাক্সিডেন্ট যে করলায়। এ আলাল, হুন, ভাইয়ে নানি, প্রেমো সাকসেস অইলে ময়নার গেছ থাকি তোরে লইয়া দিমুনে রে বা ভাই। না, অখন দিলাও, নাইলে কিন্তু তুমার নামো গাঁওত বিচার বওয়াইমু আমি। ও বেটা, ইতা পারে না, ভাই নু তোর বড় ভাই। হে আলাল, হুন, ভাই একটা কাম করমুনে, তোরে আয়নার লগে ফিটিং দিয়া দিমুনে। হে? হ্যাঁ? এ আলাল, কান্দে কেনে? আয়নারে মোটরসাইকেলর কান দেখাইয়া আইজকেও তারে প্রেম প্রস্তাব দিলাম নে আমি। এ আলাল, দিলা গিয়া, দিলা গিয়া। কিলা দিতাম? ই ভাঙ্গা সাইকেল লইয়া গেলে অইতো না, তুমি আমার টেকা দেও। হুন, এক কাম কর, তুমরার ব্যাপারটা ভাইয়ের উপরে ছাড়ি দে, তবে একটা শর্ত আছে। কিতা শর্ত? আমি আমার গিট্টুর সুদর্শন কৌশল দিয়া তোর প্রেমের গিট্টু লাগাই দিমু, তবে তুই আমার কাছ থাকি জরিমানা চাইতে পারতে না। আমি রাজি। হ্যাঁ? আমি রাজি। তে ভাইয়ের কেরেশমতি দেখ। আচ্ছা। হ্যাঁ? আচ্ছা। ওবার দেখবে গিট্টু ভাইয়ের খেলা। তো যাইগি ভাই? যাও। যা, দেখিয়া যাই। যেছা লাখান অউক, তার হাত থাকি তো বাঁচলাম, কিন্তু ময়নার হাত থাকি কিলা বাঁচতাম? এ ময়নাফা, কই যাস? গিট্টুরে দেখছত নি? না, দেখছি না। কেনে বে, কিতা অইছে? আজকে তারে চিনাইতাম, ময়না কে, আর ময়না কিতা করতে পারে। তাইন কিতা না চিনিয়া তোর লগে প্রেম করছইন নি? আর কইস না, ই বাদর লগে প্রেম করিয়া আমিও বাদ অই গেছি। গিট্টু ভাই তো অলাউ। আমি মনে করছি হে ভালা অইবো, কিন্তু কিওর হে ভালা অইতো? কেনে? আজকে আবার কিতা করছইন তাইন? কিতা করছে হুনতে নি? আমি কইছি ভাইরে খুশি কর। আসলে কেনে তুই না বা? বেচারা খুশি করাত গিয়া উল্টা অই গেছে। এখন তাইন কিতা করতা? ইলান কেউ কেউরে খুশি করে নি? তাইন অইলা গিট্টু ভাই, একটু আলাদা করার চেষ্টা করছইন। তুই অখন ইয়ার্কি মাররে নি? কেনে? ইয়ার্কি মারতাম কেনে? দূরা, তোর লগে মাতিয়া কুনু লাভ নাই। এ ময়নাফা, ময়না। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ও তো বড় লইচ্ছা, ই লেংড়াই লেংড়াই আটো কেনে বা? কুন্তা না রে বাবা, দুখ পাইলিছি। কিলা পাইলে চাচা? অউ তো রে বা, তুমার ভাতিজা গিট্টুয়ে মোটরসাইকেল থাকি ফালাই দিছে। ই কিতা কও বা? কুন দিন? কিলা? 4-5 দিন আগে বা। ইগুতারে মানুষ বানাইতে পারলায় না। ও বা চাচা, চেষ্টা তো বউত করলাম, না অইলে কিতা করতাম? কিলা চেষ্টা করলায়? তুমি আর তুমার ভাইয়ে তার মা বাপর মাঝে ফেস লাগাইয়া তার মা গুতারে বাগাইলায়। কিতা কইতা চাইরায় বা তফুর আলী চাচা? অউ দুঃখেউ রে বা তার মা মরলো, আর বাপ মরলো রোডো অ্যাক্সিডেন্টে। ইনো আমার দুষ পাইলায় কই? কুনু দুষ নাই নি? না, নাই। আছে বা ফিনু মিয়া। হউদিন তুমি তারার ঘরো গিট্টু লাগানির কারণে তারার পরিবারটাত বেড়াছেড়া লাগছে। ও মাতব্বর আলী চাচা, বাক্কা মাতিলিছো, আর আগ বাড়িও না। ঠিকউ কইছো ফিনু মিয়া, অখন যে গিট্টুয়ে ঘরে ঘরে গিট্টু লাগার, এর লাগি দায়ী তুমি আর তুমার ফুরু ভাই। এই, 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 কই যাও? আমারে ডাকরা নি আপনে? তুমারে ডাকতাম না তে আর কারে ডাকতাম? ইনো আর কে আছে? কউক্কা, আমার আবার শিডিউল অন্য বায়। বুঝলাম না, তুমি আমারে আপনে আপনে কররায় কেনে? আমি আবার অপরিচিত মানুষরে আপনে আপনে করি মাতাই। হাই গিট্টু, আমি অপরিচিত নি? আমি অপরিচিত এখন তুমার, না নি? সরি ম্যাডাম, আগে মাথা ঠান্ডা করুক্কা, দূরত্ব বজায় রাখুন, এরপরে কথা বলুন। তুমি মোটরসাইকেল চালাইতে জানো না, তে তাইনরে উঠাইলা কেনে? আর ই মোটরসাইকেল ইগু কার? কিলা চালাইতাম জানি না, আমি তো চালাই চালাই তুমার বাড়ির রাস্তার কান্দা বায় আনছি। বাদে? উঠানির বাদেউ অ্যাক্সিডেন্ট। মোটরসাইকেল ইখান কার? ও আমার চাচার ঘরো ভাই আলালর। হে কই থাকি আনছে, আমি তার গেছ থাকি ভাড়া আনছি। এখন কিতা করবায়? ভাই নু তুমার উপরে আরো চলি রইছইন। আর কিতা করতাম? তুমি অন্য বায় বিয়া করিলাও। কিতা কইলায়? প্রেম করছি তুমার লগে, আর বিয়া করতাম নি আরেকজনরে? তে কিতা কইতাম? হুনো, তুমি ভাবির কাছে যাইবায়, আর ভাবিরে রাগ করতে পারলে ভাইও রাজি অই যাইবো। আবার ভাবি? আমি যেলা কইরাম, ওলাউ করা লাগবো। গিট্টু মিয়া ফাইসা গেছে, গিট্টু মিয়া ফাইসা গেছে, মাইনকার চিপা। আয়না, আমার হৃদয়ের আয়না। আমারে দেখিয়া গান হুনাইরা না কিতা? ই গান অইলো গিয়া আমরার সিলেটের গর্ব সালমান শাহর একটা সিনেমার গান। তে আমারে দেখিয়া কেনে? তুমিই তো আমার আয়না। আচ্ছা বাদ দেও, মোটরসাইকেল ইখান কিলান লাগের? ও, অখান নি। মোটরসাইকেল তো সুন্দর আছে। ইখান কিতা গিট্টু ভাইর নি? আমার মোটরসাইকেল গিট্টু ভাইর অইতো কেনে? তুমার লাগি কিনছি আমি। পারা মাত একটু কমাইয়া মাতো। ই সাইকেল থাকি তফুর আলী ভাই পড়ি গেছলা। তাইন তো আমার গেছ থাকি ভাড়া, না মানে খুজিয়া নিছলা। হাছা নি? অবশ্যই হাছা, 100% হাছা। তে প্রমাণ করিয়া আমার কান্দাত আইও। গিট্টু ভাই কি জাত পেচ যে লাগাইলো রে। অখন বেটারে কই পাইতাম আমি? কারে পাইতায় বা আলাল? আসসালামু আলাইকুম তফুর আলী ভাই। ওয়ালাইকুম আসসালাম। কারে পাইতায় কইলায় না তো? গিট্টু ভাইরে বা, অউ যে মোটরসাইকেল দেখরায় না নি, অখান তাইন আমার গেছ থাকি লইয়া গেছলা। আয় রে বেদনা রে, ও বেদনা, সারা শরীলে বেদনা রে। কিতা অইছে? কিতাও তোর সাইকেল অখান দেখলে আমার আস্তা শরীলে বেদনা উঠি যায় রে। কেনে বা? কেনে মারাইস না, তুই আর তোর সাইকেল অখান লইয়া ভাগ অনো তাড়াতাড়ি, নাইলে ফেকো ফালাইয়া গড়াই দিমু সাইকেল সহ। যাইলাম কেনে বা? হ্যাঁ? যা আমার সামন থাকি। সাইকেলর মাত হুনলেউ, হায় রে বেদনা রে, সারা শরীলে বেদনা উঠি যায়। ভাবি, ও ভাবি, কিতা অইলো? গিট্টু ভাই, কিতা মনে করি আইলে আমরার বাড়ি? দুঃখ, খুব দুঃখ পাইলাম ভাবি। আমি কিতা তুমরার ফর নি? আমি কিতা তুমরার বাড়ি আইতাম পারি না নি? তুমি কথাটা ইলা নিও না। তুমি না আবার যেবায় যাও, খালি গিট্টু লাগাও। ভাবি গো, আমি গিট্টু লাগাই না, এমনেউ গিট্টু লাগি যায়। কই, আর কেউর তো ইলা লাগে না। কইলাও, আরো বেশি করি কইলাও। আমি এতিম করি আজকে তুমি অউ কথা কইলায়। অইছে, কাইন্দো না, কাইন্দো না, আমার ভুল অইগেছে। ও ভাবি, তুমি ইনো কিতা কররায়? আমি তো তা ঘর দুয়ার ঝাড়ু দিলাম, পরিষ্কার করলাম তা। ঝাড়ু দিলায়? আমার কাছে দেও, আমার কাছে দেও। আমি গিট্টু মিয়া থাকতে তুমি ঝাড়তায় কেনে? আচ্ছা, তো উপরে একটা ধুলা আছে, ওগুনতা ঝাড়ু দিয়া দিলাম। উপরে? আচ্ছা, হ্যাঁ। টানিও না, টানিও না, মানে আমার কোমর শেষ, আমার কোমর ভাঙ্গিলাইছো, মাই গো মাই। হ্যাঁ? কোমর ভাঙ্গি গেছে নি? তে তো গিট্টু মিয়ার কাম শেষ। অখন ভাগি যাইতে অইবো। হ্যাঁ? কেউ দেখছে নি? হ্যাঁ? কেউ আওয়ার আগে ভাগি যাইতে অইবো। গিট্টুর বাচ্চা গিট্টু, আমার কোমর শেষ করিলাইছে রে আল্লাহ। এ গিট্টুর বাচ্চা গিট্টু, তোর লগে চউখ নাই নি রে, হ্যাঁ? সরি। দেখোস না? সরি, সরি তফুর আলী ভাই, ফরমাই ধাক্কা। এই, আমার বাড়িত কিতা কাম করি আইছত, হ্যাঁ? আগে গিয়া দেখো, পরে বুঝবায়। এ গিট্টু, গিট্টু। এ গিট্টু, কই গেছলায়? গেছলাম তুমরার বাড়িত, তুমার কথা মতো কাজ করাত। বাদে? বাদে আর কিতা, সবটা ঠিকঠাক করিয়া আনলাম, এর বাদে লাগি গেল পেচ। আবার কিলা পেচ লাগলো? আমি কইরাম তুমারে। আও, আমার লগে আও। কই যাইতাম? আমরা বাড়ি। আবার মাইর খাওয়াইতায় নি? খাইলে খাইবে, কিন্তু আজকে একটা ফয়সালা অইতে অইবো। আচ্ছা, তে সব কথা অইগেছে ফাইনাল, বুঝছইন নি কথা? আগামী শুক্রবারে চাইর পাঁচজন মানুষ লইয়া আইবা গরিবর বাড়ি। আর তুরা চাইরটা খানা দানা করিয়া যাইবা গিয়া আমার ফুড়ি গুতারে লইয়া। অয়, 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 ইনশাআল্লাহ, ইনশাআল্লাহ। অয়, আচ্ছা, আচ্ছা। কে কারে লইয়া যাইতো গি? আব্বা, কার লগে মাতো? ও বেটি মাই, তুমার বিয়ার মাত মাতরাম। ভালা একটা সম্বন্ধ, লন্ডনি দামান, বুঝছো নি? অউ মাত্র ফাইনাল করলাম। ও আব্বা, আমারে না জানাইয়া তুমি কিলা বিয়ার কথা ফাইনাল করলায়? আর আমার কিতা এখন বিয়ার বয়স অইছে নি? বেশি মাতিস না, ইলা সম্বন্ধ পাইতাম নায়। তুমি কিতা পাইবায় না পাইবায়, ইটা আমি জানি না। আর আমি এখন বিয়া বইতাম নায়। তে কিতা করতে তুই? কইলাম তো আমি এখন বিয়া বইতাম নায়। আর আমি আলাল ভাইরে ভালা পাই। বয়স অইলে আমি তাইর কাছে বিয়া বইমু। কিতা কইলে হারামজাদি? তোর কুনু কথা হুনতাম নায়। আমি যেখান কইমু, অখান তুই হুনা লাগবো। ও ও সুদ্রাসা, সর্বনাশ অই গেছে। কিতা সর্বনাশ অইছে? আর তুই অখন আমার বাড়িত কিতা রে? তফুর আলী ভাইয়ে গিট্টু ভাইরে আটকাই রাখিছইন। তে আমার কিতা অইছে? তাইন আমরার ভাই, আর আপনার ভাতিজা, ইখান তো আর অস্বীকার করতে পারতা না। হে আমার ভাতিজা নায়, হে আস্তা দিন মানষর লগে খালি গিট্টু লাগাইয়া দে। সুদ্রাসা, মানুষ যত শিক্ষিত অউক না কেনে, তার আসল শিক্ষাটা কিন্তু পরিবার থাকি পায়। আর আপনে আর আমার বাপে মিলিয়া দুইজনে যে গিট্টু লাগাইয়া তানর বাপ মারে আলাদা করছিলা, ইখান মনে অয় ভুলি গেছইন। এই বেটা, বেশি মাতস না, যা ইখান থাকিয়া। যাইরাম, আর বেশি কুন্তা কইতাম চাইরাম না, কারণ আমি আয়নারে ভালা পাই। তোর কাছে আমার ফুড়ি বিয়া দিতাম না। সুদ্রাসা, আপনে মনে অয় ভুলি গেছইন, আমার আব্বায় অখনো আপনার গেছে 10 লাখ টেকা পাইন। অবশ্য আমি ইতা মাততাম চাই না, তবে আল্লার হুকুম অইলে আয়নারে আমি বিয়া করমু। এই বেটা, বেশি অইছে, যা ইখান থাকি। এই বেটি, তুইও ঘরো যা, ঘরো যা। বুঝছি। গুলামর ফুয়া গুলাম গিট্টুরে আমি তারে নারী নির্যাতনর মামলা করমু। তারে আমি জেলর ভাত খাবাইমু। তারে আমি 14 শিকর ভিতরে ভরমু। ফুয়ায় বুঝবো গফুর আলী কে। করবায় নে। ও মাই গো, ও মাই গো মাই। ও তারে লই আইছত নি? সাব্বাস গো বইন, তুই অইলে ও তহুর আলীর বইন। ভাইসাব, ভাইসাব, আমার কুনু দুষ নাই। একটার পর একটা ঘটনা ঘটাইলে, তার বাদেও কইরে দি তোর কুনু দুষ নাই। খাড়ো। খাড়ো ভাইসাব, গিট্টু ভাইর কুনু দুষ নাই। আমিও তাইনরে কইছলাম। এই, কিতা কইছলে? আর কেনে কইছলে? আমি তানরে ভালা পাই, তুমরা তানরে দেখতে পারো না। অউ কইছলাম, তুমরারে তাইনে আতো আনতো। হে ময়না, গিট্টু খারাপ পুয়া, আর তারে তুই কিলা ভালা পাইলে? ঠিক কথা কইছইন ভাইসাব, আমি খারাপ। আসলে আমার লাখান ছোটখাটো খারাপ সমাজর চউখো লাগে, আর বড় বড় খারাপ যে, ইতা কেউর চউখো লাগে না। এই, তুই কিতা কইতে চাইরে? আমার দুইও চাচা আমার আব্বা আম্মার মাঝে পেচ লাগাইয়া তারারে আলাদা করলো। আম্মা মারা গেলা, আব্বাও মারা গেলা। ইতা কেউর বিচার নাই। বিচার অইছে? আসলে ই দেশো বড় বড় ঘটনার কয়টার বিচার অইছে? অইছে না। আমি জানি সত্য, কিন্তু কিন্তু বিচার করবো কে? আর সব বিচার দুর্বল আর গরিব মানষর লাগি। ভাইসাব, আমি গিট্টু ভাইরে ভালা পাই। আমিও আজকে গিট্টুর কথা হুনিয়া তারে ভালা পাইলাম। এরে, তুমি হাছা কইরায় নি? আমি কইতাম আছলাম। কিতা কইতে আছলায়? আমারে কুন্তা তুলো না কেনে? ভাবি, উঠো। উঠো, তোমার এরে, ময়না গিট্টুর গেছে সুখী অইবো। আলহামদুলিল্লাহ। আর ফিনুর ব্যাপারটা আমি দেখমু। তারে আস্তে অইলেও নায়, আমি একটা ঠেলা দিমু। বুঝলাম না, আমি যেলা থাকি চাইলাম, অলা অইগেলো। বুঝলায় না নি? গিট্টু তার সুদর্শন গিট্টুর পেচ দিয়া সবতা আতো আনিলিছে।